무소명 아시아프입니다. 안녕하세요. 지금 제품에 치타하고요. 치타 타이어가 1대8 사이즈만큼 크진 않아요. 그래서 우리께서 1대8 사이즈 크게 타이어를 좀 한번 해보려고 하다 보니까 이 17mm에 맞는 타이어, 그 다음에 타이어에 맞는지 확인을 하려고 합니다. 그리고 다른 차와 다르게끔 치타 같은 경우는 이제 바깥쪽과 안쪽에는 보면요, 이제 중간 정도, 해서 17mm 너트를 중간에 잡을 수 있고요. 방식에는 좀 바깥으로 튀어나와 있잖아요. 안쪽에 깊숙이 들어가 있고요. 이럴 경우는 오히려 안쪽보다는 바깥쪽에 이제 나가기 때문에 타이어가 안쪽으로 더 몰리게 되는 경우가 있어서 차가 오른쪽 갈 때 타이어가 다는 경우가 생깁니다. 그래서 지금 중요한 세팅을 지금 하려는데, 자 보세요. 제가 17mm로 한번 장착을 한번 해보려고 노력하겠습니다. 될 수도 있고 안 될 수도 있는데요. 일단은 노력을 하도록 하겠습니다. 잠시만요. 자, 일단 다리 바퀴를 풀으면서 하나씩 한번 해볼게요. 잠시만요. 이쪽부터 풀게요. 시계 반대 방향으로 풀면 되겠습니다. 오, 되게 강하게 되겠는데요? 얘는 록타이트, 영구 록타이트 칠하는 것 같아요. 좀 얇은, 좀 파란 색깔로 해서 원하면 풀리게끔 했는데 너무 강하게 쓰지 않나라는 생각이 좀 들어요. 한번 장착하고 나면 그냥 안 풀리고 빨간색이 됐어요. 차가 많이 흔들리는 것 같아요. 자, 일단은 17mm. 자, 17mm 맞고요. 17mm. 17mm에다가 타이어를. 근데 사실 타이어를 큰 거를 쓰라고 추천하진 않아요. 왜냐면 피니언이 밀리기 때문에 그래요. 차가 타이어가 크다고 해서 빨라지는 게 아니고요. 그만큼 무거워지는 거죠. 박지성 선수가 최영만 선수의 신발을 신었다고 생각하시면 되겠습니다. 자, 한번 해볼게요. 그리고 여기서 또 원하시니까 이거 뭐 타이어 바로 다네요. 범퍼에 다 버리네요. 그렇죠? 그럼 다른 방법이 있는지 한번 확인해 볼까요? 이게 지금 너트가 있는데 너트 안쪽에 일단은 오른쪽으로 돌자마자 닿아버려요. 범퍼에 닿아버립니다. 그러면 좀 해볼게요. 다른 걸로. 이제 2mm는 안 될 것 같고, 잡으면은 얘가 2.5 같은데요. 2mm가 되는 거예요. 2.5는 아닌 것 같고요. 2mm가 아니네요. 조금 나쁘게 있죠? 몇 손도 있을까요? 1.5도 아니고 2mm. 잠깐만요. 2mm 같은데요? 2mm가 아니네요. 2mm도 아니고 2.5도 아니고 마사카 1.5네요? 세상에 1.5를 1.5를 쓰다니 이럴 수가. 1.5네 진짜로? 근데 지금 제 공구가 별로 안 좋아서 1.5 좋은 공구로 한번 해볼게요. 이게 무늬만 1.5죠. 1.5 좋은 공구. 좋은 공구로 한번 해볼까요? 이것도 좀 위험한데 살짝 풀어볼게요. 이거는 뭐 살짝 풀리네요. 이때 풀리고, 뭐 이쪽으로 쓰지? 얘를 여기서 빠지고, 그 다음에 해야 될 게 뭐냐면요. 해야 될 게 얘를 빼고, 빠지면 살짝 이렇게 비스듬합니다. 이게 크구나. 이게 지금 너트가 이게 3mm가 아니고 2.7 같은데요. 그러면 방식이라든가 다른 걸로 한번 해볼게요. 이게 지금 이걸로 안 맞으면 와이드너가 있거든요. 제가 와이드를 껴도 문제 없을라나요? 한번 와볼게요. 이렇게는 한번 해볼게요. 크네요. 안 들어가죠. 아쉽게도 되지 않습니다. 결국은 와이드너가 없네요. 와이드너도 그렇고 피치도 안 맞아요.
너트 핏이가 안 맞아요. 이 휠 너트만 요거만 17mm지 얘네 회사에서는 따로 안 나오네요. 결론이 나옵니다. 하지만 화내지 않습니다. 싫어하는 게 되는 게 있고 안 되는 게 있는데요. 되지 않아서 좀 아쉽네요. 일단 성공도 있지만 실패도 있다는 걸 알려드리는 동영상이었습니다. 오케이, 마무리할게요. 짜잔.